ދީނަށް ގޮވާލެއްވުމުގެ މަސައްކަތުން އަވަދިވެ ވަޑައިގަންނަވާ ހިނދު، ފަހެ ކަލޭގެފާނު އަޅުކަން ކުރެއްވުމުގަ ވަރުބަލިވެ ވަޑައިގަންނަވާށޭ. وإلى ربك فارغب. އަދި ހަމައެކަނި ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތަށް ފަހެ ކަލޭގެފާނު އެދިވަޑައިގަންނަވާށޭ. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. بسم الله الرحمن الرحيم. ރަޙްމާންވަންތަ، ރަޙީމްވަންތަ ﷲ ގެ އިސްމުފުޅުން ފަށަމޭ. الحمد لله رب العالمين. ޙަމްދު ހުރީ ޢާލަމްތަކުގެ ވެރި ﷲ އަށޭ. الرحمن الرحيم. އެކަލާނގެއީ ރަޙްމާންވަންތަ، ރަޙީމްވަންތަ ރަސްކަލާނގެ. مالك يوم الدين. ޤިޔާމަތްދުވަހުގެ ވެރި ރަސްކަލާނގެ. إياك نعبد وإياك نستعين. އަޅަމެން އަޅުކަން ކުރަނީ ހަމައެކަނި އިބަ ރަސްކަލާނގެއަށޭ. އަދި އަޅަމެން ވާގި އެދެނީ ހަމައެކަނި އިބަ ރަސްކަލާނގެ ޙަޟްރަތުންނޭ. اهدنا الصراط المستقيم. އަޅަމެންނަށް ސީދާވެގެންވާ ތެދު މަގަށް މަގު ދައްކަވާނދޭވެ. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. އެއީ އެއުރެންނަށް އިބަ ރަސްކަލާނގެ ނިޢުމަތް ދެއްވި މީހުންގެ މަގޭ. އެއުރެންގެ މައްޗަށް ކޯފާލައްވާފަވާ މީހުންގެ މަގެއް ނޫނޭ. އަދި މަގުފުރެދިފާވާ މީހުންގެ މަގެއްވެސް ނުމެ ނޫންމޭ. بسم الله الرحمن الرحيم. ރަޙްމާންވަންތަ، ރަޙީމްވަންތަ ﷲ ގެ އިސްމުފުޅުން ފަށަމޭ. يس. ޔާސީން. މި އަކުރުތަކުގެ މުރާދު ދެނެވޮޑިގެން ވަނީ ﷲ އޭ. والقرآن الحكيم. ޙިކްމަތްތެރި ޤުރުއާން ގަންދެއްވާ ވަޙީ ކުރައްވަމޭ. إنك لمن المرسلين. ހަމަ ކަށަވަރުން ކަލޭގެފާނު ވަނީ ރަސޫލުންގެ ތެރެއިންކަން ކަށަވަރޭ. على صراط مستقيم. ސީދާވެގެންވާ މަގެއްގެ މަތީގައޭ. تنزيل العزيز الرحيم. އެ ފޮތަކީ ޢަޒީޒްވަންތަ، ރަޙީމްވަންތަ ރަސްކަލާނގެ ބާވާލެއްވި ފޮތެއް. لتنذر قوما ما أنذر آباؤهم فهم غافلون. އެއުރެންގެ ކާބަފައިންނަށް އިންޒާރު ކުރައްވާފާ ނުވާ ބަޔަކަށް ކަލޭގެފާނު އިންޒާރު ކުރެއްވުމަށްޓަކައޭ. ފަހެ އެއުރެންނީ ޣާފިލްވެގެންވާ ބައެކޭ. لقد حق القول على أكثرهم فهم لا يؤمنون. ހަމަ ކަށަވަރުން އެއުރެންކުރެ ގިނަ މީހުންގެ މައްޗަށް ކޯފާގެ ބަސްފުޅު ޙައްޤުވެއްޖެކަން ކަށަވަރޭ. ފަހެ އެއުރެން އީމާނެއް ނުވާނެތޭ. އަދި މިރޭގެ ރާއްޖެ މިއަދުގަ އަޅުގަނޑުމެން މި ބަލާލަނީ ކުރީގެ ސަރުކާރުން ރާއްޖޭގެ ޖަލުތަކުގަ ކުޑަކުދިންނަށް ކޮށްފައިވާ ވަރަށް ލާއިންސާނީ އަނިޔާތަކެއް ހިމެނޭ މައްސަލަތަކާއެކު، ޓޯޗަރ ވިކްޓިމްސް އެސޯސިއޭޝަނުން މިއަދު ހިއުމަން ރައިޓްސް ކޮމިޝަނަށް ޖަލުގަ ކޮށްފައިވާ ލާއިންސާނީ އަނިޔާގެ މައްސަލަތަކެއް ހުށަހެޅުމާ ގުޅިގެން މިކަމުގެ މައްޗަށް. މާލޭ ސިޓީ ކައުންސިލް ހޯލުގަ މިއަދު ނޫސްވެރިންނާ މައުލޫމާތު ދެއްވަމުން، ޓޯޗާ ވިކްޓިމްސް އެސޯސިއޭޝަންގެ ބޯޑް މެމްބާ އާމިނަތު ނަޖީބް ވިދާޅުވީ، އުމުރުން ހަގު ކުދިން ވެސް ކުދިކުދި ކަންކަމުގަ ބަންދުކުރުމަށްފަހު ސިޔާސީ ކުށްވެރިންނަށް ހަދާ ލާއިންސާނީ އަނިޔާތައް ދީފަވާ ކަމަށް. އެކުއްޖާގެ ހާލަތު ދިމާވި އެކުއްޖާ ގެންގޮސް އެތާ ބަންދު ކުރުމަށްފަހު އޭނަ ވީ ސިޔާސީ ކުށްވެރިޔަކަށް. އޭނަ އެތާ ނުކިޔަންވީ އެއްޗެއް އޭނަ ކީ. އޭނަ ކިޔާދެން އޭނަ ޖެހުނީ އަނެއް ބޮޑު ސަންދޯކެއް ވާ ވަރުގެ ބޮޑު ވަޅުގަނޑުގެ ތެރެއަށް ކަޅުތެޔޮ އަޅާފަ، އޭގެ ތެރެއަށް ބަނދެ އޭނަ ބާއްވާ ނައްޓާލާ ބަހައްޓާފަ، އޭނަ ލައްވާ، އޭނަ ސުވާލު ކުރާ ފަރާތަކުން އޭނަ އެބަ މީހުން ބޭނުންވާ ގޮތަކަށް އެއްޗެހި ބުނުވާ. އެހިސާބަށް ކަންތައް ގޮސްފަ ހުރީ. އެ ބައްދަލުވުމުގަ ވާހަކަ ދައްކަމުން އެ އެސޯސިއޭޝަންގެ ބޯޑް މެމްބާ އަބްދުﷲ ހަސީން ވިދާޅުވީ، ހިއުމަން ރައިޓްސްއަށް މި 25 މައްސަލަ ހުށައެޅިއިރު، އެމީހުންނަށް ލިބިފަވާ އަނިޔާތައް އެމީހުންގެ ދުލުން ކިޔާދީފަވާ ވީޑިއޯތަކާ އޯޑިއޯތަކުގެ އިތުރުން ޑޮކިއުމެންޓްތައް ހެކީގެ ގޮތުގަ ހުށައަޅާފަވާނެ ކަމަށް. މި މައްސަލަތަކަކީ 1978ކުން 2008ކާ ދެމެދު އަހަރުތަކުގަ ލިބިފަވާ އަނިޔާތަކެއްގެ މައްސަލަތަކެއް ކަމަށާ، މި އަނިޔާތަކުގެ މައުލޫމާތު ހޯދުމަށް 100އަށްވުރެ ގިނަ ފަރާތްތަކާ އިންޓަވިއު ކޮށްފަވާ ކަމަށް އެ ޖަމިއްޔާ މައުލޫމާތު ދޭ. ހަސީން އިތުރަށް ވިދާޅުވީ، އެފަދަ އަނިޔާތައް ލިބިފަވަނީ ހަމައެކަނި ސިޔާސީ ފަރާތްތަކަށް ނޫން ކަމަށް. ބައެއް ފަރާތްތަކުން ތުހުމަތު ކުރޭ، މިހާރު މި ވެރިކަން ހިންގާ ޕާޓީގެ ވަރަށް ގިނަ އަދަދެއްގެ މީހުންނަކީ ކުރީގެ އެކި އެކި ކަންކަމުގަ ޖަލުގަ އަނިޔާ ލިބިފަ ތިބި މީހުން ކަމަށް ވާތީ، އެމީހުން ހިމާޔަތް ކުރުމަށްޓަކައި އެމީހުންގެ ވާހަކަ މާބޮޑަށް މި އެކި ފަރާތްތަކުން ދައްކާ ވާހަކަ. މީގަ އަޅުގަނޑު ހުށަހެޅި މައްސަލަތަކުގެ ތެރޭގަ ހަމަ ގިނަ މައްސަލަތަކަކީ އާންމު ފަރުދުން އޭގެ ތެރޭގަ ސިޔާސީ މީހުންގެ އިންޓަވިއުތަކެއް ނޫން. މީގެ ތެރެއިން ގިނަ އިންޓަވިއުތަކަކީ ހަމަ އާންމު ނިކަމެތި ފަރުދުންނަށް ލިބިފަ ހުރި، އޭގެ މާނަޔަކީ މިހާރު ކޮންމެ ސަރުކާރެއް ހިންގާ ޕާޓީއަށް ނިސްބަތްވާ ނޫނީ އޭގެ ތެރެއިން ބޮޑެތި ބައެއް ފަރާތްތަކުގެ އިންޓަވިއުތަކެއް ނޫން. ޖަލުގަ ކޮށްފަވާ ލާއިންސާނީ އަމަލުތައް ދައްކުވައިދޭ ފޮޓޯތަކެއް ވެސް ދާދި ފަހުން ވަނީ ފެނިފަ. މި މައްސަލަތައް ރިޔާސީ ކޮމިޝަނުން ވެސް ދަނީ ބަލަމުން. އަދި މިއަދު ޓޯޗަރ ވިކްޓިމްސް އެސޯސިއޭޝަނުން ހިއުމަން ރައިޓްސް ކޮމިޝަނަށް ހުށަހަޅާފައިވާ މައްސަލަތަކާ ގުޅިގެން މި ގެނެސްދެނީ މި މައްސަލާގަ ހިމެނޭ ބައެއް މީހުންނަށް ޖަލުގަ ކޮށްފައިވާ އަނިޔާތަކުގެ މައްޗަށް ބަލާލާ ތައްޔާރުކޮށްފައިވާ ވީޑިއޯ ޑޮކިއުމެންޓްރީއެއް. އޭނަ ކިޔާފަ ކަލޭގެ ދަރިފުޅު އޮތީ މިތަން ޖަލުގަ. އޭނަ ވަރަށް ބޮޑެތި އަނިޔާ ސިފައިން އެބަދޭ. މިކަން ދަންނާނެ ބޮކަރުމާގެ މުހައްމަދު ތާ ތިމަންނާ ދެމީހުން. ސިފައިން މީނަ އަނިޔާ ކުރަނީ. މި ހުއްޓާ އަޅުގަނޑު ހަމަ ގެއަށް ދިޔަ. ވަރަށް ބޮޑު އަސަރު ކުރި. އަޅުގަނޑަށް ދެން ޔަގީން ކުރެވުނު އަޅުގަނޑު މަރާލާނެ ކަމަށް ވެސް އެމީހުން. އެއާ މައްސަލަ ތަހުގީގަށް ވީމަ އާ ގޮތެއް ވެސް އަޅުގަނޑަކަށް ނޭނގެ. އެކަމަކު އެމީހުން ތަހުގީގަށް އެގޮތަށް އައިސް ކުރަން ޖެހިފަ ތިބި ބަޔަކު އަޅުގަނޑު މަރާލަން ވެސް ފަހެއް ނުޖެހޭނެ ކަމަށް އަޅުގަނޑު ވިސްނަން ދެން. އަޅުގަނޑު އިރުކޮޅެއް ވާއިރަށް އަޅުގަނޑު މި ނޭވާ އެތެރެއިން ހީވަނީ ވަރަށް ވަންނަ، އެތެރެއިން ވަންނަ ކަން އެނގޭ. އެނގޭ ގޮސް ދެން އަޅުގަނޑު ހަމަ އެ މަރު ވީ ހަމަ. ހިތަށް ބުނޭ ދެން އަޅުގަނޑު ކުދިން މަތިން ހަނދާންވޭ، ގޭގެ މީހުން މަތިން ހަނދާންވޭ. ހިތަށް މި ހިސާބުން މަގޭ ދުވަސް މި ދިޔައީ. ހަޅޭއްލަވާނީ ކިހިނެއް ބާ؟ ކިހިނެއް އިންސާނަކަށް ކެތްކުރާނެ؟ ހޭނުނެތެންޏާ ހަޅޭއްލަވާނެ ހަމަ ކޮންމެ މީހަކުވެސް. އަހަރެން ނުދެކެން ރުކަން އަޅުވާ މީހަކު ހަޅޭއް ނުލަވާ ހަމަ އެއްވެސް މީހަކު. ކިތަންމެ ގާތު މީހަކު ވެސް. ޒަމާނުއްސުރެ ރާއްޖޭގެ ޖަލުތަކުގަ ކުރެވެމުންދިޔަ އަނިޔާތަކުގެ ވާހަކަޔަކީ، އެކި މީހުންގެ ފަރާތުން އެކި ސިފަ ސިފައިގަ ދެކެވެމުން އަންނަ ވާހަކަތަކެއް. ނަމަވެސް، ވަރަށް ފަހަކާ ޖެހެންދެން ވެސް ޖަލުގަ ކުރެވެމުންދާ އަނިޔާތަކާ މީހުންނަށް ނުހައްގުން ދޭ އަނިޔާތަކުގެ ވާހަކަ ދައްކާ އުޅެނީ ގޭގެ ހަތަރު ފާރު އެތެރޭގަ. ހަމައެހެންމެ އެހެން ބަޔަކަށް އަޑުއިވިގެން އިތުރު އަނިޔާއަކަށް ހުށަހެޅިދާނެތީ ބިރުން ސިހިސިހި ތިބެ. މިއަދު އެ ޒަމާން ބަދަލުވެ، ވާހަކަ ދެއްކުމުގެ މިނިވަންކަން މިވަނީ ލިބިދީފަ. ޖަލުގަ ނުހައްގުން ދީފާވާ އަނިޔާތަކަށް އިންސާފު ހޯދުމަށް ބޭނުންވާ ގިނަ ބަޔަކު ތިބިއިރު، މީގެ ތެރެއިން ބައެއް މީހުންނަށް އެ